안녕하세요. 양필라도 양정원. 오늘은 집에서 하는 타바타를 준비해봤어요. 층간소음 없는 타바타입니다. 실내용 매트, 그리고 발목 안전, 발바닥 안전, 그리고 층간소음을 위해서 실내용 운동화도 준비해주시면 좋겠습니다. 자, 그러면 운동 시작해보도록 하겠습니다. 첫 번째 동작입니다. 런지 자세에서 뒷다리를 앞으로 가지고 오면서 살짝 점프해주세요. 발이 바닥에서 꼭 떨어지지 않아도 되니까 조금씩만 점프해주세요. 두 번째 동작입니다. 누운 니은 자세에서 상체만 위로 둥글게 말아서 손을 발 쪽으로 뻗어내면서 올라오세요. 이때 배꼽은 바닥에 붙여놓고 머리만 위로 올려주세요. 세 번째 동작입니다. 앉은 자세에서 양손을 바닥에 짚고 엉덩이를 들어주세요. 그 상태에서 한 다리씩 발을 교차하면서 뻗어내주세요. 마지막 동작입니다. 무릎을 바닥에 두고 푸시업 자세로 내려가세요. 가능한 만큼만 내려갔다 올라오세요.
집에서 하는 층간소음 없는 타바타를 해봤는데요. 잘 따라하셨나요? 혹시 또 저만 운동한 거 아니겠죠? 네, 도움이 되셨다면 구독, 좋아요, 알림 설정 해주실 거죠?